లోకి వెళ్ళిపోయారు. హరే కృష్ణ మాతాజీ, కాల్ వచ్చింది, సారీ. అసురీ స్వభావుడగు మానవుడిట్లు భావించును, ఇప్పుడు నా వద్ద ఇంత ధనము కలదు, నా ప్రణాళికలచే నేను మరింత ధనమును సంపాదించును, ఇది ఎంతయు నాది, భవిష్యత్తులో ఇది మరింత అధికముగా వృద్ధి నొందగలదు. అతడు నా శత్రువు, అతనిని నేను వధించి తిని, నా ఇతర శత్రువులు కూడా వధింపబడుదురు. నేనే సర్వమునకు ప్రభువును, నేనే భోక్తను, నేను సంపూర్ణుడను, శక్తిమంతుడను మరియు సౌఖ్యవంతుడను, భాగ్యవంతులైన బంధువులతో కూడియుండు, నేనే అత్యధిక ధనశాలిని, నన్ను మించిన శక్తిమంతుడు గాని సౌఖ్యవంతుడు గాని మరొకడు లేడు. నేను యజ్ఞములను ఆచరించుచు దానములు చేయుచు ఈ విధముగా సంతోషించుచుందును. ఈ విధముగా అట్టి వ్యక్తులు అజ్ఞానముచే భ్రాంతికి లోనగుదురు. అనేక చిత్త విభ్రాంతాః మోహజాలా సమావృతాః ప్రసక్తాః కామభోగేషు పతంతి నరకేషు చౌ. వారు ఈ విధముగా అనేక చిత్త విభ్రాంతులచే కలత నొంది మోహజాలముచే బద్ధులై ఇంద్రియ భోగముల పట్ల మిగుల ఆసక్తిని పొంది నరకమునబడుదురు. ఆత్మ సంభావితా స్తబ్దాః ధనమానమదాన్వితాః యజంతే నామ యజ్ఞైస్తే దంభేనా విధిపూర్వకం. స్వయం సంతుషులను మరియు ఎల్లప్పుడూ గర్వితులను ధనము మరియు దురభిమానముల చేతను భ్రాంతి నొందిన వారై వారు కొన్ని మార్లు దంభముతో నియమ నిబంధనలను అనుసరింపకుండా నామకార్థము యజ్ఞములను ఆచరింతురు. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు ప్రదిశ్వంతోభ్యసూయకాః. అహంకారము చేతను, బలము చేతను, గర్వము చేతను, కామము చేతను, క్రోధము చేతను భ్రాంతి నొందిన వారై అసుర స్వభావము గలవారు తమ దేహములందును ఇతర దేహములందును నిలిచి ఉన్న దేవాది దేవుడనైన నా ఎడ అసూయ గలవారై నిజమైన ధర్మమును దూషింతురు. తానాహం ద్విషతః క్రూరాన్ సంసారేషు నరాధమాన్ క్షిపామ్యజస్రమశుభాన్ ఆసురిష్యేవ యోనిషు. అసూయ గలిగినట్టియు క్రూరులైనట్టియు నరాధములైనట్టియు వారిని వివిధ అసుర జన్మలనేడి సంసార సాగరమున నేను శాశ్వతముగా పడద్రోయుచున్నాను. ఆసురీం యోనిమాపన్న మూఢా జన్మని జన్మని మామ ప్రాపైవ కౌంతేయ తతో యాంత్యధమాం గతిం. ఓ కౌంతేయ, అసుర జీవజాతులయందే మరలా మరలా జన్మించి అట్టివారు నన్నెన్నడును పొందజాలక క్రమముగా అత్యంత హేయమైన జన్మలకు పతనము నొందుదురు. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామః క్రోధస్తథా లోభః తస్మాదేతత్రయం త్యజేత్. కామము, క్రోధము, లోభము అనునవి మూడు నరక ద్వారములయ్యున్నవి. అవి ఆత్మ యొక్క పతనమునకు కారణమగుటచే బుద్ధివంతుడైన ప్రతి మానవుడు వాటిని త్యజింపవలెను. ఏతైర్విముక్తః కౌంతేయ తమోద్వారైః త్రిభిర్నరః ఆచరత్యాత్మనః శ్రేయః తతో యాతి పరాంగతిం. ఓ కౌంతేయ, ఈ మూడు విధములైన నరక ద్వారముల నుండి తప్పించుకొనిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యములనొనరించి క్రమముగా పరమగతిని పొందగలడు. యః శాస్త్ర విధి ముత్సృజ్య వర్తతే కామకారతః న స సిద్ధిమవాప్నోతి న సుఖం నర పరాంగతిం. శాస్త్ర విధులను త్యజించి ఇష్టానుసారము వర్తించువాడు పరిపూర్ణత్వమును గాని సుఖమును గాని పరమగతిని కాని పొందజాలడు. తస్మాత్ శాస్త్రం ప్రమాణంతే కార్యాకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుమిహర్హసి. అందుచే మానవుడు శాస్త్ర నియమముల ద్వారా కార్యమననేమో అకార్యమననేమో అవగాహన చేసుకొనవలెను. అట్టి నియమ నిబంధనలను ఎరిగి మానవుడు కర్మనునరించినచో అతడు క్రమముగా ఉద్ధరింపబడును. ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు
उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। हरे कृष्ण। हरे कृष्ण। नृसिंहकवचं वक्षे प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं द्वात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम् विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्मालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितम् चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितम् तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससं इन्द्रियादिसुरमौलिस्त स्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितम् स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः सर्वगोपीस्तम्भवासा पालं मे रक्षतु ध्वनिं नृसिंहो मे दुशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरि मुनिर्वर्यः स्तुतिप्रियः नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्रं पाद्विन्दुवदनं सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्दो भूभरान्तकृत् दिव्यास्त्रशोभितो भुजौ नृसिंहः पातु मे भुजौ करो मे देववरदो नृसिंहः पातु सर्वदा हृदयं योगिसाध्यक्ष निवासं पातु मे हरि मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिं मे पातु नृहरि स्वनाभि ब्रह्म संसुतः ब्रह्माण्डकोटयः कट्या यस्यासौ पातु मे कटिं गुह्यां मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक् ऊरु मनोभवः पातु जारुणी नररूपदृक् जङ्गे पातु धराभरहर्ता योऽसौ नृकेसरी सुरराज्यप्रदः पातु पादौ मे नृहरीश्वर सहस्रशीर्षा पुरुष पातु मे सर्वशस्तनुम् महोग्रः पूर्वतः पातु महावीराग्निजोग्नितः महाविष्णुर्दक्षिणे तु महाज्वालास्तु नैवृतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यं भूषणविग्रहः ईशान्यः पातु भद्रो मे सर्वमङ्गलदायकः संसारः भयतः पातु मृत्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेत् नित्यं सर्वपापै प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्य संशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यान्तरिक्ष दिव्यानां ग्रहाणां विनिवारणम् वृश्चिकोरगसम्भूत विशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणम्
भूर्जे वा तलपात्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्ध्येयुः कर्म सिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्त्यं त्रिसन्त्यं वा यः पठेन्नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति दात्रिं शतिसहस्राणि पठेत् शुद्धात्मनां नृणाम् कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकं विन्द्यसेद्यस्यु तस्यं ग्रहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वार्याभिमन्त्र च प्राशेष्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगा प्रणश्यन्ति ये च शुकुक्षिसम्भवाः गर्जन्तं गार्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रूप्यन्तं तापयन्तं दिविभुजिदिचिदं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं गूर्णयन्त्रं करनिकरशतैर्दिव्यसिंहं नमामि इति ब्रह्माण्डपुराणे प्रह्लादोक्तं श्रीनरसिंहकवचं सम्पूर्णम्। जय नरसिंह श्रीनरसिंह जय जय नरसिंह प्रह्लादेश जय पद्ममुखपद्मभृङ्ग उग्रं वीरं महाविष्णुं ज्वलन्तं स्वर्णतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यहम् अपराधसहस्राणि क्रियन्ते अहर्निशं मया दासोऽहमिति मां मत्वा क्षमस्व मधुसूदन प्रतिज्ञतव गोविन्द न मे भक्ति प्रणश्यति इति संस्मृत्य प्राणान् सन्धारयामि अहम् हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण प्रभु जी हरे कृष्ण माता जी अंदर की हरे कृष्ण प्रभु जी हरे कृष्ण हरे कृष्ण ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूप कदा मह्यं ददाति सुपदान्तिकम् हे कृष्ण करुणा सिंधो दीनबंधो जगतपते गोपेश गोपिका कांत राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छा कल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नामिनि नमो आचार्य पादाय निताय कृपाप्रदाय गौरकथा दामदाय नगरग्रामतारिणे नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमतेर्भक्तिवेदांत स्वामिनिति नामिनि नमस्ते सरस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्तवृंद हरे कृष्ण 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 हरे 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 राम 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 हरे దయచేసి అందరూ వాలంటీర్స్ మరియు ప్రతి ఒక్క వైష్ణవులు నన్ను ఆశీర్వదించండి సో దట్ రైట్ వర్డ్స్ రైట్ టైంలో రైట్ స్పిరిట్లో వచ్చేలాగా ఈరోజు మనం తెలుసుకోబోయే అధ్యాయం దైవ అసుర సంపద్ విభాగ యోగం. మన ముందు జపంతో స్టార్ట్ చేద్దాం. हरे
कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे हरे। हरे कृष्ण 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 हरे हरे हरे
Ram Hare Ram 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 Hare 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 Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Hare Hare ఓకే, హరే కృష్ణ. సో ఇక్కడ కృష్ణుడు చెప్తున్నారు, ఒక 26 గుణాల గురించి చెప్తున్నారు. స్టార్టింగ్ విత్ ఫస్ట్ గుణం ఫియర్లెస్నెస్, అంటే భయరాహిత్యం. సో నిర్భయంగా ఉండడం. ఎందుకు నిర్భయం? ఎందుకనంటే భగవంతుడు అన్ని చూసుకుంటారు, మనం దేనికోసం భయపడాలి? ఒకవేళ ఏదైనా సరే కూడా నిజంగానే జరగరానిది జరుగుతుంది మనకి అని అంటే, అది కూడా భగవంతుడు మన కోసం అనేసి ఏదో మంచి కోసమనే చేస్తున్నారు అని మనం భావించాలి. కాబట్టి భగవంతుడు ఏదున్నా సరే కూడా మనకి మంచే చేస్తారు అనేసని నమ్మకంతో మనం ముందుకెళ్ళాలి. ఈ రకంగా మనకి 26 గుణాలు ఇచ్చున్నారు. సో ఆ 26 గుణాలు ఎవరి కోసమని, ఎప్పుడు అనే దాని గురించి మనం కొద్దిగా విశ్లేషణ దాన్ని చూద్దాం. యాక్చువల్గా భగవంతుడు ఏంటి అని అంటే, భగవంతుడి నుంచే ఈ చాతుర్వర్ణాలు అనేది వచ్చింది. బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర. సో ఈ బ్రాహ్మణులు మళ్ళీ సబ్ డివైడ్ చేస్తున్నారు 4 కేటగిరీస్ లోని. ఫస్ట్ ఇయర్ నుంచి 25వ సంవత్సరం దాకా వారిని బ్రహ్మచర్యం అని అంటారు. అది 26వ వయసు నుంచి 50వ వయసు దాకా గృహస్థ, మరియు 51 నుంచి 75 దాకా వారిని వానప్రస్థాశ్రమం అంటారు. అండ్ 76వ వయసు నుంచి వారు దేహత్యాగం చేసేంత దాకా అది సన్యాసం. సో ఈ రకంగా ఒక్కొక్క వర్ణంలోని ఒక్కొక్కరు ఏ రకంగా ఉండాలి
అనేది దైవ గుణం గురించి చెప్తున్నారన్నమాట. సో ఫస్ట్ సన్యాసి గురించి చెప్తున్నారు. సన్యాసి అంటే ఏంటి అని అంటే అభయం. అభయం అని అంటే భయం రాహిత్యం అన్నమాట. భయం అనేది ఉండకూడదు. మెయిన్ గా సన్యాసికి భయం అనేదే ఉండకూడదు. ఎందుకంటే మొత్తం అంతా కూడా భగవంతుడి మీదనే వారు ఆశ్రయపడి ఉండాలి. నెక్స్ట్ జ్ఞానయోగ వ్యవస్థితి అంటే వారికి జ్ఞానాన్ని వారు ఆర్జించుకోవాలి, జ్ఞానాన్ని సంపాదించుకోవాలి. ఆ సంపాదించిన జ్ఞానాన్ని వారు గృహస్థాశ్రమం వారికి వారు చెప్పాలన్నమాట. వారిని ఉద్ధరించే దానికోసం అని ఈ జ్ఞానాన్ని వారు తెలుసుకోవాలి. ఒకవేళ వారికి ఆ జ్ఞానం లేదు అనంటే జ్ఞాన యోగాన్ని అంటే భగవంతుడి తరపు పట్ల జ్ఞానాన్ని అప్పుడు వారు ఏంటి అని అంటే గురువుని ఆశ్రయించాలి వారు. నెక్స్ట్ ఏంటి అని అంటే సునీచేన వారికి హ్యూమిలిటీ అనేది ఉండాలి. మనకి ఈవెన్ శిక్షాష్టకంలో చెప్తున్నారు, రుణాదపి సునీచేన తరోరివ సహిష్ణున అమాననీన మానదేన కీర్తనీయ సదాహరిహి అని. సో ఈ సునీతమైన మనస్తత్వం అనేది చాలా చాలా అవసరం ఒక సన్యాసికి. గర్వము లేకపోతే అహంకారం అలాంటి ఉన్నాయి అని అంటే అది మనిషిని తొక్కేస్తుంది. కాబట్టి సన్యాసికి ఏంటి అని అంటే ఎస్పెషల్లీ సన్యాసికి ఇన్ఫాక్ట్ బ్రాహ్మణులు అనే దీంట్లోని ప్రతి ఒక్కరికి కూడా ఈ సున్నితమైన మనస్తత్వం అనేది ఉండాలి. ఇది రావాలి, ఆ గర్వం అనేది పోవాలి అనే దానికోసమని వారు ఇంటింటికి వారి దీనికోసమని అంటే పోషణ కోసం అనేసి జస్ట్ వారు ఇది అడుక్కొని ఆ రకంగా వారికి ఏది వస్తుందో అది వాళ్ళు తిని దాని ప్రకారంగా బ్రతకాలి. వారు నిప్పు వెలిగించి వంట వండేదానికి ఆ రకంగా అంతా లేదు వారికి. కాబట్టి వారు అడుక్కొని తినాలి. అంతేగాని వాళ్ళు అడుక్కో తినే వాళ్ళు అన్నట్టుగా అయితే కాదు. అది వారికి కేవలం ఇది వచ్చేదానికోసం, ఆ సున్నితమైన మనస్తత్వం వచ్చేదానికోసం అది చెయ్యాలి. నెక్స్ట్ గృహస్థాశ్రమంలో ఉండే వారికి మెయిన్ ధర్మం ఏంటి అని అంటే దానం. దానం అనేది అన్నిటికంటే పెద్ద గుణం వాళ్ళకు ఉండాల్సిందనమాట. ఎందుకు అనంటే అది కూడా ఎవరికి అని అంటే ఒక పాత్ర దానం అంటే కరెక్ట్ రిసిపియంట్ అనే వాళ్ళు ఉండాలన్నమాట. ఎవరికి పడితే వారికి అంతా దానం చేయడం కాదు, ఒక మందిరాని కోసం అని అటువంటి వాటికి లేకపోయింది ఒక సద్బ్రాహ్మణుడికి అటువంటి వారికి దానం అనేది చెయ్యాలన్నమాట. సో ఆ దానం గురించి మందిరం కోసం అనేసి దానం చేయొచ్చు. లేకపోయిందా మందిరం ఇన్ఫాక్ట్ మనకి చాలా చాలా దీంట్లోని చెప్పున్నారు. ఇన్ఫాక్ట్ అది కూడా ఒకసారి వీలైతే షేర్ చేస్తాను. సో మందిరాని కోసం అనేసని శ్రీమద్ భాగవతంలో ఇచ్చున్నారు. 11వ క్యాంటో 27వ శ్లోకంలోని ఇది 27వ చాప్టర్లోని 51వ శ్లోకంలోని వన్ హూ ఆఫర్స్ ద డీటెయిల్ గిఫ్ట్స్ ఆఫ్ ల్యాండ్, మార్కెట్స్, సిటీస్ అండ్ విలేజెస్. ఎవరైతే మందిర నిర్మాణాని కోసం అనేసి దానం చేస్తారో వారికి ఏంటి అని అంటే ఎక్కడైతే అక్కడ ప్రతి నిత్యము పూజలు అలాంటివి జరుగుతాయో అటువంటి వారికి ఏంటి అని అంటే వారికి భగవంతుడికి ఎంతైతే ఐశ్వర్యాలు ఉన్నాయో అంత ఐశ్వర్యాలు వారికి వస్తుంది అనంట. నెక్స్ట్ అంతేకాదు మనకి ఇంకా అగ్ని పురాణంలో కూడా చెప్తున్నారు, హ్యావింగ్ అక్వైర్డ్ వెల్త్ అండ్ బిల్డ్ ఎ టెంపుల్ విత్ ఎ స్మాల్ పోర్షన్ ఆఫ్ ఇట్, ఎ పర్సన్ అక్వైర్స్ పిటీ అండ్ గెయిన్స్ ఫేవర్ ఫ్రమ్ హరి. ఎవరైతే వారి సంపాదించుకున్న అర్జితన వారి ధనంలోంచి కొంత పోర్షన్ వారు మందిర నిర్మాణం కోసం అనేసి ఇస్తారో వారికి ఏంటి అని అంటే హరి ద్వారా చాలా చాలా పుణ్యాలు వారికి లభిస్తుంది, వారి పరిపూర్ణమైన ఆశీర్వాదం లభిస్తుంది. ఎవరైతే ఈ రకంగా జింజర్లీ సీడ్స్ అంటే ఏమంటారు నువ్వులు లేక ఆవుని గాని లేకపోయిందా ధనాన్ని గాని లేక బంగారం గాని ఆ రకంగా ఒక బ్రాహ్మణుడికి గాని లేకపోయినా మందిర నిర్మాణం కోసం ఇస్తారో వారు ఎన్నో జన్మలుగా వారు ఆర్జించుకున్న పాపాలన్నిటినీ కూడా వారు అది సమూలంగా నాశనం అయిపోతుంది. A person who builds a temple of Sri Vishnu will get the same results of performing the Rajasuya Yajna
అండ్ అశ్వమేధ యజ్ఞ. ఎవరైతే రాజసూయ యజ్ఞం చేస్తారో లేక అశ్వమేధ యజ్ఞం చేస్తారో ఆ దానికి సరి సమానమైన వారికి ఇది ఫలితం లభిస్తుంది. ఎవరైతే విష్ణు మందిరానికి నిర్మించే దానికోసం అనేసని దానం ఏమైనా చేయగలరు. ఓ బెస్ట్ ఆఫ్ బ్రాహ్మణాస్, యాజ్ మెనీ ఐటమ్స్ ఆర్ దేర్ ఆర్ ఇన్ ది టెంపుల్ ఫర్ సో మెనీ థౌజండ్స్ ఆఫ్ ఇయర్స్ విల్ హీ బి ఏబుల్ టు రిసైడ్ ఇన్ ది హెవెన్లీ ప్లానెట్స్. వారికి స్వర్గలోకంలోని అంతకాలం వారు ఉంటారు. ఎంత కాలము అంటే ఎన్ని ఆటమ్స్, ఎన్ని అణువులు ఉంటాయో మందిరంలోని అంతకాలం వారు ఉంటారు అని. ఓ డివోటెడ్ వన్, ఇదంతా కూడా వేదాల నుంచి మనకి పురాణాల నుంచి ఒక్కొక్క దాని నుంచి అది తీసుకునేటివి. ఓ డివోటెడ్ వన్, వన్ హూ బిల్డ్స్ a beautiful temple for Lord Nrsimhadeva will be freed from all sinful reaction and he will enter the Vaikuntha planet. నరసింహస్వామి కోసం ఎవరైతే గుడిని కట్టిస్తారో వారు అన్ని పాపంగా దీని నుంచి వారు విముక్తి చెందుతారు, ఇంకా వైకుంఠానికి వారు చేరుకుంటారు అని. ఇది నరసింహ పురాణంలోని. స్కంద పురాణంలో చెప్తున్నారు, జస్ట్ బై స్టార్టింగ్ ది కన్స్ట్రక్షన్ ఆఫ్ ఎ టెంపుల్ ఫర్ లార్డ్ కృష్ణ, సిన్స్ కమిటెడ్ ఇన్ 7 births will be wiped out and one will deliver his forefathers who are suffering in the hellish planet. కేవలం ఒక మందిరం, కృష్ణుడు మందిరం కోసం కొద్దిగా దానం ఇచ్చినా సరే, ఇప్పుడు ఎంత అనేసం కాదు, మీరు 10 రూపాయలు ఇవ్వండి, 5 రూపాయలు ఇవ్వండి, రూపాయి అయినా ఇవ్వండి, ఎంత మీకు తోచితే అంతేనా మీరు ఇవ్వండి, మందిరానికి ఇవ్వండి. అక్కడ వారు మందిరం కన్స్ట్రక్షన్ కోసం అని మీకు ఎంత ఇది ఉన్నదో దాన్ని బట్టి మీరు ఇచ్చుకోవచ్చు. సో అంత వారు మీరు ఎంతైతే ఇది చేస్తారో దాన్ని బట్టి మీకు మీ వీర్లు అంటే ఫాదర్స్ అంటే మీ తల్లిదండ్రులు లేక వారి కంటే తాతలు ముత్తాతలు వాళ్ళు ఎవరెవరైతే ఈ రకంగా నరక లోకాల్లో ఉన్నారో వాళ్ళందరూ కూడా దాని నుంచి విముక్తి చెందుతారని. Whosoever constructs or helps to construct a Vishnu temple will protect 8 generations of fathers, grandfathers and forefathers from falling into hell. వారి 8 జన్మలు అంటే 8 తరాల వారిని మీరు నరకం నుంచి ఆ యాతన నుంచి కాపాడిన వారు అవుతారు. And by building a temple for Sri Madhava, one can attain the eternal spiritual world, Vaikuntha. వారు వైకుంఠానికి చెందుతారు. వన్ హూ ఆఫర్స్ ఎ గార్డెన్ laden with fruits and flowers for the service of the deity will attain heavenly pleasures. ఎవరైతే పళ్ళు మరియు పుష్పాలు భగవంతుని కోసం అని ఇస్తారో వారు స్వర్గలోకానికి ప్రాప్తి చెందుతారు అనేసని. ఇదంతా కూడా మనకి ఈ పురాణాల నుంచి వచ్చినటిది. సో గృహస్థాకి దానం. నెక్స్ట్ దమ. అంటే దమ అంటే ఆత్మ నిగ్రహం. వారు ఇతర స్త్రీల గురించి కానీ లేకపోయిందా ఇంకా ఏదైనా సరే కూడా ఇంద్రియ భోగపు వస్తువుల మీదకి వారికి మనసు అనేది వారు లగ్నం చేసుకోకూడదు. నెక్స్ట్ మోస్ట్ ఇంపార్టెంట్ ది సంకీర్తన యజ్ఞం. సంకీర్తనం, నామ సంకీర్తనం, భగవంతుడు నామ సంకీర్తనం అనేది వారు చేయాలి. నెక్స్ట్ బ్రహ్మచారి అని అంటే ఫస్ట్ అండ్ ఫార్మోస్ట్ ఏంటంటే స్వాధ్యాయ అంటే వేద పఠనం అనేది చేయాలి. నెక్స్ట్ బ్రహ్మచర్యము అనగా వారికి స్త్రీతోని ఎటువంటి వారికి సంబంధం అనేది ఉండకూడదు అన్నమాట. నెక్స్ట్ వానప్రస్థాశ్రమంలోని తపస్ అంటే పవిత్రత అనేది ఉండాలి వారికి. మనస వాచ కర్మణ పవిత్రత వారికి ఉండాలి. నెక్స్ట్ అహింస అని అంటే ఏ జీవిని కూడా వారి స్పిరిచువల్ అంటే ఆధ్యాత్మిక ప్రోగ్రెస్ ని వారు ఆపకూడదు. నెక్స్ట్ సత్యం. ఎటువంటి దీంట్లోని కూడా పరిస్థితుల్లో కూడా వారు స్వలాభం కోసం అనేసని నిజాన్ని మార్చి వారు చెప్పడం అనేది అది చెయ్యకూడదు. అక్రోధ అంటే కోపం అనేది ఉండకుండా పోవడము. వారిని అంటే వారిని ఇది చేసినా సరే కూడా అంటే వారికి కోపం తెప్పించేదానికి ప్రయత్నం చేసినా సరే కూడా వారు కోపం అనేది రాకుండా ఉండడం. అపైషునాం అంటే మిగతా వారి నుంచి తప్పులు వెతకడం. వారికి ప్రతిసారి ఇంకొకళ్ళలోని తప్పులు వెతుకుతూ ఉండడం అనేది చాలా తప్పది. వానప్రస్థాశ్రమం వాళ్ళు ఆ తప్పులు వెతకడం అనేది ఆ అలవాటు మానుకోవాలి. 3 one should be very modest and must not perform some act which is abominable. అంటే చెయ్యరాని కార్యములు ఏది కూడా వారు చెయ్యకూడదు. అచాపల్యం అంటే డిటర్మినేషన్ అంటే ఏదైనా సరే కూడా పట్టుదలతోని వారు చేయడం అన్నమాట. ఏదైనా సరే కూడా ఒక కార్యం జరగలేదు అని అంటే వారు దానికోసం బాధపడిపోయి శోకించి ఆ రకంగా ఉండకూడదు. వారికి ఏంటంటే వారు మళ్ళీ దానికోసం ప్రయత్నించి దాన్ని చేసేదానికోసం అని ప్రయత్నించాలి.
నెక్స్ట్ ఇది ఇప్పటిదాకా బ్రాహ్మణులకి. నెక్స్ట్ క్షత్రియులకి ఫస్ట్ అండ్ ఫార్మోస్ట్ ఇది ఏంటి అని అంటే తేజస్. వారికి ఏంటి అని అంటే కూడా చాలా శక్తి అనేది ఉండాలి. ఆ క్షత్రియులు అనగా ఎవరు అనంటే ఎవరైతే క్షత్ అంటే దాని క్షితి చేసేవారిని, త్రయ అంటే కట్ చేసేవి, అంటే ఎవరైతే క్షితి చేసేదానికి ప్రయత్నిస్తారో అటువంటి వారిని దూరం చేయడం. అంటే ఇది బలము లేని వారికి, దౌర్బల్యంతో ఉండేవారికి, అటువంటి వారికి ప్రొటెక్షన్ ఇచ్చేది అది క్షత్రియాస్. అంతేగాని కేవలం క్షత్రియ వంశంలో పుట్టిన దాని వల్ల వారు క్షత్రియులని కాదు. ఎవరైతే ఇంకొకరిని ప్రొటెక్ట్ చేస్తూ ఉంటారో లైక్ ఆర్మీ వాళ్ళు, అటువంటి వాళ్ళు, పోలీసులు వాళ్ళు, అటువంటి వాళ్ళు యాక్చువల్గా క్షత్రియాస్ కిందకు వస్తారు. వారికి ఏంటి అని అంటే శక్తి సామర్థ్యం అనేది ఉండాలి వారికి. కాబట్టి అటువంటి వాళ్ళు అహింస అనేది అవంతా కూడా చేసేదానికి కాదు. అహింస అంటే నేను చెప్పేది జీవుల మీద, మామూలు మనుషుల మీద. నెక్స్ట్ వైశ్యకి ఏంటి అని అంటే శౌచ్యము, అంటే క్లీన్లీనెస్. కేవలం మానసిక శౌచ్యమే అండ్ ఇది మాత్రమే కాదు, శరీరంది మాత్రమే కాదు, వారు చేసే ప్రతి ఒక్క కార్యంలోని కూడా శౌచ్యం అనేది ఉండాలి. శూద్రకి కావాల్సింది ఏంటంటే నైతిమానిత. అంటే నైతిమానిత అని అంటే వారు అహంకార భావం, ఓ నాకే చెప్తున్నారు ఇది అన్నట్టుగా ఆ రకంగా ఎప్పుడు ఉండకూడదనమాట. వారికి ఏది ఇచ్చినా సరే కూడా వారు దానికి గర్వరాహిత్యంగా ఉండాలి. వారు ఈ రకంగా ఉన్నారు అని అంటే అప్పుడు వారికి మంచి ఇదనమాట. సో ఇవంతా కూడా దైవీ గుణాలు అనమాట. సో మెయిన్ దీంట్లో ఉద్దేశం ఏంటి అని అంటే ఎటువంటి పరిస్థితి వచ్చినా సరే కూడా ప్రాక్టీస్ అనేది చేయాలి. ఇవన్నిటినీ కూడా ఆచరిస్తూ ఉండాలి ప్రతి నిత్యము కూడా. ఎవరికి సంబంధించిన వాళ్ళది వారు ప్రతి నిత్యం ఇది ఆచరిస్తూ ఉండాలి. ఈ రకంగా ఆచరిస్తూ ఉంటే వారు భగవంతుని దీనికి సన్నిధానానికి చేరుకునేదానికి ఇవి హెల్ప్ చేస్తాయి. దంభో దర్పో అభిమానశ్చ క్రోధ పౌరుషమేవ చ అజ్ఞానం చ అభిజాతస్య పార్థ సంపదమాసురీం. అంటే అహంకారము, గర్వము, క్రోధము, కాల్పనిక తులన అంటే వారి గొప్పలు చెప్పుకోవడము, లేక గొప్పల కోసం ఎక్స్పెక్ట్ చేయడము, ఇంకా కటుగ్గా మాట్లాడము, ఇంకా అజ్ఞానము, ఇటువంటివన్నీ కూడా ఇది అంటే అసుర ప్రవృత్తి అనేసని భగవంతుడు చెప్తున్నారు. దైవీ సంపద్ విమోక్షాయ నిబంధాయ అసురీమత మా శౌచ సంపదం దైవీం అభిజాతోసి పాండవ. The transcendental qualities that are conducive to liberation, whereas the demoniac qualities make for bondage. ఒకవేళ దైవీ గుణాలు వచ్చాయి అని అంటే వారికి ముక్తి పొందేదాని కోసం అనేది వారికి ఉపయోగపడుతుంది. కానీ అదే అసుర గుణాలు వచ్చాయి అని అంటే వారికి మళ్ళీ కర్మ బంధనాత్తో వాళ్ళు చిక్కుకుపోతారు, చాలా చిక్కుకుపోతారు. దానివల్ల వారు మళ్ళీ జన్మ తీసుకోవాల్సి ఉంటుంది. కానీ అర్జున, నువ్వు భయపడవలసిన అవసరం లేదు, ఎందుకంటే నీలో నుండేదంతా కూడా దైవీ గుణాలే అనేసి అని అంటున్నారు. ఓ సన్ ఆఫ్ పృథ, ఇన్ దిస్ వరల్డ్ దేర్ ఆర్ 2 kinds of created beings. ఈ లోకంలోని 2 రకాల మనుషులు ఉన్నారు. వన్ ఈస్ కాల్డ్ ది డివైన్ అండ్ ది అదర్ డెమోనియాక్. ఒకరు దైవీ గుణం ఉండేవారు, ఇంకొకరు ఇది అసుర గుణం ఉండేవారు. ఇప్పుడు ఆల్రెడీ నేను నీకు దైవీ గుణం గురించి చెప్పాను, ఇప్పుడు అసుర గుణం ఉండేవారి గురించి తెలుసుకో నా దగ్గర నుంచి అని అంటున్నారు. ప్రవృత్తించ నివృత్తించ జనానా విదురాసురః న శౌచ్యం నాపి చాచారో న సత్యం తేషు విద్యతే. ప్రవృత్తి అంటే ఏది చెయ్యాలి, నివృత్తి అంటే ఏది చెయ్యకూడదు, అది ఏది తెలియదు ఈ కాలం వారికి. జనానా విదురాసురః అంటే ఏది చేయాలి ఏంటి అనేసని ఏమాత్రం కూడా తెలియదు. న శౌచ్యం అంటే శుచి శుభ్రత అనేది వారికి లేదు. నచ ఆచారో అంటే ఆచార ప్రచారాలు అంటే బిహేవియర్, అది ఏది కూడా తెలియదు. న సత్యం తేషు విద్యతే, వారిలోని సత్యం అనేది కూడా లేదు అని అంటున్నారు. ధర్మానికి 4 పాదాలు, ఇవి 4 పాదాలు కూడా వారు విడిచిపెట్టేస్తున్నారు అని. అసత్యం అప్రతిష్ఠతం తే జగదాహుర్ అనీశ్వరం అపరస్పర సంభూతం కిమన్యాత్ కామహైతుకం. వారి ప్రకారంగా ఏంటి అని అంటే భగవంతుడు అనేవారు లేనే లేరు. నేను ఇక్కడ చూశాను, భగవంతుడు అనేవారు ఎవ్వరూ లేరు. అదంతా కూడా ఆ ఆలోచన ఎందువల్ల వస్తుందని అంటే కామ కోరికల వల్లనే వారికి అవంతా వస్తుంది. ఒకరు వారిని మెచ్చుకోవాలి అనే ఉద్దేశంతోనే ఆ రకంగా చెప్తారు.
యూరి గగారిన్ అనేసని అతను దీనికి వెళ్ళినప్పుడు స్పేస్కి వెళ్ళినప్పుడు ఆయన చెప్పారంట, నేను ఇక్కడికి వచ్చాను, స్పేస్కి వచ్చాను, కానీ నాకు అక్కడెక్కడ కూడా నాకు భగవంతుడు కనిపించలేదు అనేసని. ఈ రకంగా చాలా కాలం గొప్ప సైంటిస్టులు అందరూ కూడా ఇదే రకంగా చెప్తూ ఉంటారు. కాబట్టి ఈ రకంగా ఉండేవారు వారందరూ కూడా అసురీ ప్రవృత్తి అనేసని భగవంతుడు చెప్తున్నారు. Following such conclusions, the demoniac who are lost to themselves, who have no intelligence, ఈ రకంగా అసురీ గుణం ఉండేవారు ఎవరికైతే భౌతికమైన తెలివితేటలు ఉండొచ్చు, కానీ ఆధ్యాత్మిక బుద్ధి యోగం అనేది వాళ్ళ దగ్గర లేదు, ఎంగేజ్డ్ ఇన్ అన్బెనిఫిషియల్ హారిబుల్ వర్క్స్, ఈ రకంగా ఉండేవాళ్ళు వారు చేసే ప్రతి ఒక్క కార్యము దేనికి ఉపయోగపడని కార్యములు, ఈ రకంగా వారు మొత్తం ప్రపంచాన్ని సమూలంగా నాశనం చేస్తారు వారు అనేసి అని అంటున్నారు. ది డెమోనియాక్ టేక్ షెల్టర్ ఆఫ్ ఇన్సాటియబుల్ లస్ట్, కామము. ఈ రకంగా వారు కామంని ఆశ్రయిస్తారు, గర్వాన్ని ఆశ్రయిస్తారు. చూడండి, ఎవరికైతే బాగా ధనం అనేది ఉంటుందో అటువంటి వారికి కామము, వాటి కోసం అనేసి వారు ఎంత స్థాయికైనా దిగజారిపోతారు. ఎందుకు దిగజారుతారు? వాళ్ళకి ఇది ఉన్నది, ఇది వాడికి పదవి అనేది ఉన్నది, డబ్బులు అనేది ఉన్నది, ప్రతిష్ట అనేది ఉన్నది, వారికి మనుషులు అనేవారు ఉన్నారు. కాబట్టి వారు ఏ పాపం చేసినా సరే కూడా చెల్లిపోతుంది అనే ఒక దురహంకారంతో ఉంటారు. ఆ రకంగా కామము, గర్వము మరియు కాల్పనిక ప్రతిష్ట, వారికి ఎవరు కూడా వారిని, ప్రతి ఒక్కరు కూడా వారిని మెచ్చుకోవాలి అనేసి, వారికి యాక్చువల్గా పొగడవలసిన గుణాలు ఏవి లేకపోయినా సరే కూడా స్టిల్ వారిని ఎంతో మంది వారిని పొగుడుతూ ఉండాలి, ప్రతి నిత్యం వారిని పొగుడుతూ ఉండాలి అని వారు కోరుకుంటూ ఉంటారు. అండ్ బీయింగ్ దస్ ఇల్యూజన్డ్, ఈ రకంగా వారు మాయకి గురవుతారు. అండ్ ఆల్వేస్ స్వర్న్ టు అన్క్లీన్ వర్క్, కాబట్టి అటువంటి వారు ఏంటి అని అంటే ఎప్పుడు కూడా శుచి, శుభ్రత అనేది అటువంటివి వాటికి వారు ఉండకుండా వారు చెయ్యరాని పనులంతా కూడా వారు చేస్తారు. అండ్ ఆర్ అట్రాక్టెడ్ బై ది ఇంపర్మనెంట్, తాత్కాలికంగా ఉండే వస్తువుల కోసం అనేసని వారు ఎక్కువ మటుకు వారు అట్రాక్ట్ అయిపోయి ఉంటారు, అదే పనులు చేస్తూ ఉంటారు. అందుకోసమని ఇస్కాన్లో ఏంటి అని అంటే 4 నిషిద్ధమైన చేయబడ్డాయన్నమాట. ఒకటి, నో మీట్ ఈటింగ్, మాంసాహారము ఇంక్లూడింగ్ గుడ్డు అవి తినకూడదు, గుడ్డు చేపతో పాటు ఏది తినకూడదు. నెక్స్ట్, నో ఇంటాక్సికేషన్, మద్యపానము మరియు సిగరెట్ అట్లాంటివి తాగకూడదు. నెక్స్ట్, నో ఇల్లిసిట్ రిలేషన్షిప్, పరస్త్రీ సంభోగం అనేది ఉండకూడదు. నో గ్యాంబ్లింగ్, అంటే జూదం అనేది ఆడకూడదు. ఇవంతా ఏంటి అని అంటే ధర్మము తలకు 4 పాదాలని నష్టం చేస్తుంది అని. సో సత్యం, గ్యాంబ్లింగ్ అనేది, జూదం ఆడడం అనేది సత్యాన్ని నాశనం చేస్తుంది. నెక్స్ట్, మీట్ ఈటింగ్ అనేది అది అహింస, దాన్ని నాశనం చేస్తుంది. ఇంటాక్సికేషన్ అనేది అది మన తపస్సుని భంగం చేస్తుంది. అండ్ ఇల్లిసిట్ రిలేషన్షిప్ అనేది శౌచ్యం, దాన్ని నాశనం చేస్తుంది. ఈ 4 కూడా మనకి ధర్మానికి 4 పాదాలు. ఇప్పుడు ధర్మంలోని కేవలం సత్యం అనేది కొద్దిగా మిగులున్నది, అది కూడా చాలా మంది సత్యం అనేది కూడా చెప్పటం లేదు. చింతాం అపరిమేయం చ ప్రళయాంతం ఉపాశ్రితః కామోపభోగ పరమా ఏతావిత్ ఇతి నిశ్చితః. వారికి ఏంటి అని అంటే ఇంద్రియ భోగములు అనేది వారికి చాలా చాలా మోస్ట్ ఇంపార్టెంట్ అనేసని, చనిపోయేంత దాకా కూడా వారికి కేవలం ఇంద్రియ భోగం అనేదే వారు చేసుకోవాలి అని వారు ఎప్పుడూ కూడా ఆలోచిస్తూ ఉంటారు. ఈ రకంగా అసురీ గుణంలో ఉండేవారు. అందుకోసం మీరు చూడండి, పొలిటీషియన్స్ వాళ్ళు వారికి వయసు పైబడినా సరే కూడా వారికి ఏంటి అని అంటే, పొలిటీషియన్స్, ఫిల్మ్ యాక్టర్స్ అటువంటి వాళ్ళు, వారికి డబ్బులు బాగా ఉంటాయి, అసురీ గుణములు ఉంటాయి వారికి. కాబట్టి వారు ఏంటి అని అంటే స్త్రీలతో పాటు వారు ఉండాలి అనే కోరికతో ఉంటారు వారు. ఆశాపాశ సతైర్బద్ధ కామ క్రోధ పరాయణః ఇహంతే కామభోగార్థం అన్యయేనార్థ సంచయాన్. బీయింగ్ బౌండ్ బై హండ్రెడ్స్ అండ్ థౌజండ్స్ ఆఫ్ డిజైర్, కొన్ని వందల వేల కొద్ది వారి కోరికలు వారి చుట్టుముట్టుంటాయి వారిని. కామము, క్రోధం వల్ల వారు ఏంటి అని అంటే వారికి ధనాన్ని ఆర్జిస్తారు, కానీ ఎలా ఆర్జిస్తారు అని అంటే చెయ్యరాని పనుల ద్వారా వాళ్ళు ఆర్జిస్తారు. ఇంకా వారు ఇంకొకరిని వారు ఇది భయభ్రాంతికి గురి చేసి, లేకపోతే ఇంకొకరిని తొక్కేసి మరి వారు ఆ ధనాన్ని ఆ రకంగా వాళ్ళు ఆర్జిస్తారు. ఇది ధర్మ విరుద్ధము, న్యాయ విరుద్ధం కూడా.
అటువంటి దీంట్లోని మార్గములలోని వారు ధనాన్ని ఆర్జిస్తారు. ఇదం ఆద్య మయా లబ్ధం ఇమాం ప్రాప్స్యే మనోరథం ఇదం అస్తిదమపి మే భవిష్యంతి పునర్ధనం. ఈ రకంగా అసురీ ప్రవృత్తి గల వారు ఆలోచిస్తారు, ఇప్పుడు నా దగ్గర ఇంత ధనం ఉన్నది, ఇంకా నాకు ఇది కావాలి అది కావాలి, కాబట్టి ఇంకా నేను ఈ రకంగా సంపాదించుకుంటాను. ఎలా సంపాదించుకుంటాను? నా దగ్గర చాలా ప్లాన్స్ ఉన్నాయి, వారిని తొక్కేస్తాను, వీరిని ఇది చేసేస్తాను, నాకు ఆ రకంగా నా ధనం వస్తుంది, నాకేమాత్రం కూడా ఇబ్బంది లేదు. ఈ రకంగా నా ధనాన్ని నేను పెంచుకుంటూనే పోతూ ఉంటాను, ఇంకా పెంచుకుంటూ పోతాను అనేసని అసురీ ప్రవృత్తి వాళ్ళు ఆలోచిస్తారట. అసౌ మయా హతః శత్రుర్ హనిష్యే చాపరానపి ఈశ్వరోహం అహం భోగి సిద్ధోహం బలవాన్ సుఖి. వీడు నా శత్రు, వీడిని సంహరిస్తాను, వాడు కూడా నా శత్రు, వాణ్ణి సంహరిస్తాను. ఎందుకు సంహరిస్తాను? ఎందుకనంటే ఈశ్వరోహం, నేనే ఈశ్వరుణ్ణి, అహం భోగి, నేనే అన్నిటికంటే పెద్ద ఎంజాయర్ని అనేసని అనుకుంటారు. ఇంకా అంతేకాదు, సిద్ధోహం, అన్ని సిద్ధులు నాకున్నాయి, బలవాన్ అహం సుఖీ, అంటే నేను చాలా బలవంతుణ్ణి, నన్నెవరూ కూడా ఓడించలేరు, అందరికంటే సుఖాలలోని నేనే ఉన్నాను అనేసని వారు అనుకుంటారంట. ఆద్యో అభిజానవానాస్మి కో అన్యోస్థి సదృశో మయా యక్షే దాస్యామి మోదిష్య ఇది అజ్ఞాన విమోహితః. మరి పాపాల సంగతి ఏంటయ్యా? నువ్వు ఇంకొకరిని తొక్కి మరి పాపాలు చేసి మరి అర్జిస్తున్నావు కదా, అది పాపమే కదా మరి అని అంటే, ఓహ్ దాందే ఉన్నది, ఐఎమ్ ద రిచెస్ట్ మ్యాన్, నా దగ్గర బాగా ఆస్తి అంతస్తు డబ్బులు అన్నీ ఉన్నాయి, సరౌండెడ్ బై అరిస్టోక్రాటిక్ రిలేటివ్స్, నా చుట్టుపక్కల చాలా చాలా పేరు ప్రతిష్ట కలిగిన వారు ఉన్నారు, ఈ రకంగా నా దగ్గర నా అంత శక్తివంతులు, నా అంత సమృద్ధవంతులు ఇంకెవ్వరూ లేరు. నా పాపాల సంగతి అంటారా? నాకుండే అనంత కోటి ఆస్తిలో నుంచి నేను కొద్దిగా దానం చేసేస్తాను, కొద్దిగా ఏదో యజ్ఞం చేసేస్తాను, చాలు, ఈ రకంగా నా పాపాలన్నిటి నుంచి నేను విముక్తి చెందేస్తాను, చాలు, నేను ఈ రకంగా నేను చాలా చాలా కాలం దాకా నేను ఎంజాయ్ చేస్తూ ఉంటాను, నా పాపాలు కూడా ఏది నాకంటవు అనేసని ఈ రకంగా వారు అజ్ఞానంలోనే చుట్టుకొని ఉండిపోతారు అనేసని భగవంతుడు చెప్తున్నారు. ఒక చిన్న వీడియో ఇప్పుడు మనం చూద్దాం. मेरा आदि है अंत नहीं, मृत्यु का स्वामी यमराज मेरी दया पर जीता है और इंद्र मेरे भय में, धरती मेरे पैरों के नीचे है और आकाश मेरी मुट्ठी में, क्योंकि मुझ में शक्ति है और मेरी शक्ति मेरा अभिमान है। मैं हूं दशानन रावण। ఈ రకంగా వారికి గర్వంతో నిండిపోయి ఉంటారు అసుర ప్రవృత్తి గలవారు. దస్ పర్ప్లెక్స్ బై వేరియస్ యాంగ్జైటీస్, ఈ రకంగా వారు దిగ్భ్రాంతిలోనే ఉంటారు వారు వారి జీవిత కాలం అంతా కూడా. అండ్ బౌండ్ బై ది నెట్వర్క్ ఆఫ్ ఇల్యూషన్స్, మాయలోనే మాయ పైన మాయ వారు చూస్తూనే ఉంటారు. వన్ బికమ్స్ టూ స్ట్రాంగ్లీ అటాచ్డ్ టు సెన్స్ ఎంజాయ్మెంట్. ఈ రకంగా వారికి ఏంటి అంటే ఇంద్రియ భోగములోనే వారు చిక్కుకుపోయి ఉంటారు. ఈ రకంగా నరకానికి వారు ఖచ్చితంగా నరకానికే వెళ్తారు అనేసని భగవంతుడు చెప్తున్నారు. బివిల్డెడ్ బై ఫాల్స్ ఈగో, అంటే మిథ్యా అహంకారంతోని వారు దిగ్భ్రాంతికి చెంది శక్తి ఉన్నది అని అనుకొని గర్వముతోని, కామముతోని మరియు క్రోధముతోని వారికి ఏంటి అని అంటే అసురి ప్రవృత్తులు వారిలోని జాగరూకయ్యి వాళ్ళు ఏం చేస్తారంటే దేవాది దేవుడు అంటేనే అసూయ పడిపోతారు. ఎవరైతే వారిలోని కూడా ఒక పరమాత్మ స్వరూపుడై ఉన్నారో అటువంటి ఆ దేవుడితోనే వారు అసూయ పడడం స్టార్ట్ చేస్తారు. అండ్ నిజమైన ధర్మంకే వారు విరుద్ధంగా వెళ్తూ ఉంటారు. దోస్ హు ఆర్ ఎన్వియస్, ఎవరైతే అసూయ పడుతూ ఉంటారో, అండ్ ఎవరైతే ఆకతాయిగా ఉంటారో, ఎవరైతే నరాధములుగా ఉంటారో అటువంటి వారు ఈ రకంగా అసుర ప్రవృత్తి కల వారందరినీ కూడా భగవంతుడు ఏం చేస్తారు అని అంటే ఆఖరికి భౌతిక సంసార సాగరంలోని వారిని లోతులలోకి పడేస్తారు. ఈ రకంగా వారు చాలా చాలా కల్పాల దాకా వారు రాక్షస ప్రవృత్తి వారి లాగానే మిగిలిపోతారు అని భగవంతుడు చెప్తున్నారు.
attaining repeated births among the species of demoniac life. ఈ రకంగా ఎవరైతే మళ్ళీ జన్మ మృత్యు జర వ్యాధి అనే దాంట్లోనే ఇరుక్కొని వారు ఏంటి అని అంటే వారి పాపపు ప్రవృత్తిలోనుంటారో వారు ఎప్పటికీ కూడా భగవంతుడిని ఆశ్రయించలేరు అనేసి భగవంతుడు చెప్తున్నారు. గ్రాడ్యువల్లీ దే సింక్ డౌన్ టు ది మోస్ట్ అబామినబుల్ టైప్ ఆఫ్ ఎగ్జిస్టెన్స్. ఈ రకంగా భవసాగరంలోని ఆ లోతులలోకి వారు వెళ్ళిపోతారు అనేసని భగవంతుడే చెప్తున్నారు. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామ క్రోధ తథా లోభస్ తస్మాత్ ఏతత్రయం త్యజేత్. నరకానికి మెయిన్ గా 3 ద్వారాలు ఉన్నాయి, పెద్ద పెద్ద ద్వారాలు. ఆ పెద్ద ద్వారాలు ఏది అని అంటే కామ అంటే కామము, క్రోధ అంటే క్రోధము, తథా లోభస్ లోభము, నాకే అంతా కావాలి అని అనుకోవడము, కామించడం, పరస్త్రీ సంభోగం చేయాలనుకోవడము, ఒక అబల స్త్రీ కనిపించిందనంటే ఏ రకంగానైనా సరే కూడా వారి మీద నాకు మాత్రమే హక్కు ఉన్నది అని అనుకోవడము, ఇవంతా కూడా నరకానికి వెళ్ళే దారులు ఇవి. ఈ రకంగా ఎవరైతే కామము, క్రోధము, లోభము అనే వాటిలోని పడిపోతారో వారికి ఖచ్చితంగా నరకంలోని వారికి రకరకాల శిక్షలు వారికి అనుభవించేదాని కోసం రెడీగా ఉన్నాయి అనేసి చెప్తున్నారు. A man who has escaped these 3 gates of hell, O son of Kunti, performs acts conducive to self-realization. ఎవరైతే ఈ 3 నరక ద్వారాల్ని తప్పించుకొని ఏదో ఒక రకంగా బయటపడ్డారు అని అంటే వారికి అప్పటికి వారికి భగవంతుడి దగ్గరికి చేరుకుంటారు అని కాదు, కాకపోతే వారికి ఏంటనంటే ఈ గుణాలు భగవంతుడి దగ్గరికి చేరుకునేదానికి వారికి సరైన గుణాలు అర్జించేదానికి వారికి ఒక ఛాన్స్ ఉన్నదనమాట. అండ్ thus gradually attain supreme destination. ఈ రకంగా వాళ్ళు మెల్లిగా వారు పరమధామంకి చేరుకుంటారు అనేసి చెప్తున్నారు. ఇక్కడ మనం చూసినట్లయితే అందులోని అన్నిటికంటే ఫస్ట్ అండ్ ఫార్మోస్ట్ అండ్ ఓన్లీ ఇంపార్టెంట్ స్టెప్ ఏంటి అని అంటే గురువు. ఇదంతా కూడా ఏంటి అని అంటే గురువు మనకి ప్రాపర్ మనకి డైరెక్షన్ ఇచ్చే వ్యక్తి అనమాట. ఒకటి సైన్స్ లోను కూడా మీరు అబ్జర్వ్ చేస్తే మనకి స్కేలార్ అని ఒకటి ఉంటుంది, వెక్టార్ అనేసి ఉంటుంది. మనిషి అనేవాడు ఎప్పుడు కూడా వెక్టార్ లాగా ఉండాలి. స్కేలార్ అంటే విచ్ హస్ గాట్ మ్యాగ్నిట్యూడ్, వాయు వేగంతో వెళ్ళగలరు కానీ నో డైరెక్షన్, వాళ్ళకి దారి అనేది తెలియదు, ఎటుపక్క వెళ్ళాలో తెలియదు వారికి, కానీ వేగం అనేది ఉత్సాహం అనేది ఉన్నది. వారు దూసుకొని వెళ్ళిపోతారు ఒక బుల్లెట్ లాగా, కానీ ఎటుపక్క వెళ్తున్నారో వారికి దారి తెలియకుండా వాళ్ళు వెళ్తున్న వాళ్ళు అవుతారు. కానీ వెక్టార్ అంటే ఇట్ హాస్ గాట్ బోత్ మ్యాగ్నిట్యూడ్ అండ్ డైరెక్షన్. దానికి దారి కూడా తెలుసు, గమ్యం తెలుసు, గమ్యం పక్కకే వాయు వేగంతో దూసుకొని వెళ్తూ ఉంటారు. ఇది పర్ఫెక్ట్ ఎగ్జాంపుల్. మనకి ప్రతి ఒక్క మనిషి కూడా వారికి ఒక వెక్టార్ లాగా ఉండాలి. కానీ ఆ వెక్టార్ కావాలి అని అంటే డైరెక్షన్ కావాలి. డైరెక్షన్ మనకి ఎలా తెలుస్తుంది, ఎటుపక్క వెళ్ళాలి, ఎలా వెళ్ళాలి అనేది ఎవరికీ తెలియదు. కాబట్టి అటువంటిటప్పుడు మనకి గురువుని ఆశ్రయించడం అనేది తెలివైన వారు, ఈవెన్ తెలివి లేకపోయినా సరే కూడా గురువుని ఆశ్రయించడం అనేది మోస్ట్ ఇంపార్టెంట్ థింగ్ అనమాట. అందుకోసమే దేవాది దేవుడి దగ్గర నుంచి తీసుకొని ప్రతి ఒక్కరు కూడా ఆ కాలంలోని ఒక గురువు కోసం అనేసి వారు వెతుక్కునేవారు. ఎవరికైతే పుట్టుకప్పుడు గురువు లేరో వారికి వారి తప్పు కాదు, కానీ దేహ త్యాగం చేసేటప్పుడు మాత్రం గురువు లేరు అని అంటే వారి జీవితమే వేస్ట్ వారికి. అందుకోసమనే ఎవరికైతే గురువు లేరో మనం ఈవెన్ చూసాం, మనం అతను వేలు కట్ చేసిన అతని పేరేంటి, ఏకలవ్య. ఏకలవ్యుడు కూడా గురువు యాక్చువల్ గా లేరు, కానీ అతను ఏం చేశారంటే ఆఖరికి ఒక గురువు ప్రతిమని అతను తయారు చేసుకొని ఆ గురువుకే శరణాగతి పొందారు ద్రోణాచార్యులకి. సో ఈ రకంగా అతను ఈయనప్పటికీ కూడా గురువు వచ్చి ద్రోణాచార్యులు వచ్చి నీ బటన్ వేలు కావాలి నాకు గురు దక్షిణ లాగా అని అంటే ఒక్క క్షణం కూడా ఆలోచించకుండా అతను తన బటన్ వేలుని కోసిచ్చేసారు. యాక్చువల్గా ఒక ధనుర్ధారికి ఏంటి అని అంటే బటన్ వేలు చాలా చాలా ఇంపార్టెంట్. ఎందుకంటే అతను ఒక బాణాన్ని పట్టుకొని సంధించాలి అని అంటే బటన్ వేలు లేనిది అతను సంధించలేరు. కాబట్టి మరి ఎందుకు ఈ రకంగా ద్రోణాచార్యులు చేశారు అనేది అది సపరేట్ స్టోరీ అది. సో ఈ రకంగా గురువు అనేవారు ఖచ్చితంగా కావాలి. ప్రతి ఒక్క మనిషికి కూడా గురువు అనేది కావాల్సిందే. మిగతా జీవరాశుల్లోని గురువు అనేది మనం వెతుక్కునేదానికి మనకు అవకాశం లేదు, కానీ మానవ జన్మలోని మాత్రం మనం గురువుని ఖచ్చితంగా వెతుక్కోవాలి. ప్రతి ఒక్క మనిషికి గురువు అనేవారు కావాలి. అండ్ గురువు అనేవారు కూడా ఎటువంటి వారు కావాలి మనకి గురువు,
ఎవరినైనా మనం గురువుగా స్వీకరించచ్చా అంటే నో. ఖచ్చితంగా వారు ఈ 4 సాంప్రదాయాల్లో వచ్చిన వారే అయ్యుండాలి. ఆ సాంప్రదాయంలో వచ్చిన వారే, అది కూడా గురు శిష్య పరంపర ద్వారా ఈ 4 సాంప్రదాయాల్లోంచి ఏదో ఒక సాంప్రదాయానికి చెందిన వారైనా పర్వాలేదు. అటువంటి గురువుని మనం ఖచ్చితంగా ఆశ్రయిస్తే, అటువంటి వారికి ఏంటి అనంటే ఒక్కొక్కళ్ళకి ఒక్కొక్క రూట్ పర్ఫెక్ట్ గా ఉంటుంది. అన్ని జబ్బులకి ఒకే మాత్ర వేసుకోలేము. ఈ గురువు అనేవారు ఏంటి అంటే అతను ఒక పర్ఫెక్ట్ డాక్టర్ లాగనమాట. మన సింప్టమ్స్ బట్టి మనకి మెడిసిన్ ఇస్తారు. ఏ రకంగా మనం సత్వరంగా చేరుకోగలం భగవంతుడి దగ్గరికి అనేసని. యా శాస్త్ర విధిం ఉత్సృజ్య వర్తతే కామకారతః నస సిద్ధిం అవాప్నోతి నా సుఖం నా పరం గతిం. కానీ ఇంత చెప్పినా సరే కూడా కొంతమంది ఇవేవి పట్టించుకోరు. శ్మశాన వైరాగ్యం అంటారు దాన్ని. అంటే శ్మశానం ఉండేంత దాకా అయ్యయ్యో ఆ శవాన్ని తగలబెట్టేస్తున్నారే, మనం కూడా ఏదో ఒక రోజు పోతామే, చాలా తప్పు కదా ఇది, మనం కూడా ఇలాగే పాపాలు చేస్తున్నాము, ఇంక నుంచి మాత్రం పాపాలు చెయ్యను అని అనుకుంటారు. ఒకసారి శ్మశానం దాటగానే అరే అన్నట్టు మనం అదేదో పాపం చేయాలనుకున్నాం కదా, పద వెళ్దాం, ఆ ఆలోచన ఉంటుంది. ఈ రకంగా ఎవరైతే భగవంతుడు చెప్పిన ఈ మాటల్ని ధిక్కరించి, లేదు నేను నా దీంట్లోనే నేను ఉంటాను, నా ఆలోచనలతోనే నేను ఉంటాను, నాకు ఇవేవి అవసరం లేదు అని అనుకున్నారనంటే వారికి ఎప్పటికీ కూడా భగవంతుడు లభించరు అని అంటున్నారు. తస్మాత్ శాస్త్రం పరం నాంతే కార్య అకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తం ఇహర్హసి. One should understand what is the duty and what is not duty. ఏది వారికి కర్మ, ఏది వారికి అకర్మ, ఏది చెయ్యవలసిన పనులు, ఏది చెయ్యకూడని పనులు అనేది, అది కూడా ఏంటి అని అంటే స్క్రిప్చర్స్ ప్రకారంగా, వేదాల ప్రకారంగా మనం ఏది చెయ్యాలి, ఏది చెయ్యకూడదు అనేది వారికి తెలుసుండాలి. Knowing such rules and regulations, one should act so that he may gradually be elevated. ఈ రకంగా తెలుసుకున్న దాని వల్ల, ఈ జ్ఞానం అనేది అర్జించిన దాని వల్ల ప్రతి ఒక్క మనిషి కూడా మెల్లిమెల్లిగా భగవద్ ధామానికి వారు చేరుకోగలరు అనేసి చెప్తున్నారు. కృష్ణుడు మరియు బలరాముడు ఆఖరికి దేవాది దేవుళ్ళు వారు. కానీ అయినప్పటికీ అంత గొప్పవారైనా సరే కూడా వారు సాందీపని మునిని గురువులాగా స్వీకరించారు. స్వీకరించి అతని పాద పద్మముల దగ్గర ఉండి, వారు ఎంత దేవాది దేవుడైనా సరే కూడా వాళ్ళ లీలలు ఎక్కడ కూడా గురువు దగ్గర వాళ్ళు ఎప్పుడూ చూపించలేదు. వారికి చిన్నప్పుడే పుట్టగానే పూతన వారికి పాలు తాయిపిచ్చి సంహరిద్దామని అనుకున్నారు, విషపూరితమైన పాలు తాయిపిచ్చి. అయినప్పటికీ కూడా కృష్ణుడు అతని శక్తులతోని ఆ పూతనని సంహరించేశారు. కానీ అటువంటి కృష్ణుడు, అటువంటి గొప్ప బలరాముడు వారు ఎప్పుడూ కూడా సాందీపని ముని దగ్గర వారు అక్కడ అర్జనించుకుంటప్పుడు విద్యని, ఆ టైంలోని మాత్రం ఎప్పుడు వారి తనకు శక్తులను ఎప్పుడు వారు చూపించలేదు. ఎందుకు చూపించలేదు అనంటే, గురువు ముందు ఎప్పుడూ కూడా మనం తెలివి తక్కువ వారిలాగానే ఉండాలి. అక్కడ మనం తెలివైన వారిలాగా ప్రదర్శనాత్మకంగా నేను నా తెలివి ఇంతున్నది అని గురువు ముందు చూపించుకోవడం అనేది మనం చాలా చాలా తప్పది. ఆంజనేయ స్వామి ముందు కప్పిగంతులు అన్నట్టుగా అదనమాట అది. ఆ రకంగా ఎప్పుడూ కూడా చెయ్యకూడదు. అటువంటి ఆ కృష్ణుడు బలరాముడే గురువుని ఆశ్రయించారు అని అంటే ప్రతి ఒక్క మనిషి కూడా ఖచ్చితంగా గురువుని ఆశ్రయించాలి. ఆ గురువు మనకి ఎప్పుడు దొరుకుతారు, మనకు ఎలా తెలుస్తుంది గురువుని ఎప్పుడు తీసుకోవాలి, ఎవరిని తీసుకోవాలి అనేది మనకు ఎలా తెలుస్తుంది అని అంటే మనకు తెలియదు, భగవంతుడికి ఖచ్చితంగా తెలుస్తుంది. మనం ఎప్పుడైతే 16 మాలలు క్రమం తప్పకుండా చేస్తామో, ఎప్పుడైతే భగవంతుడికి అర్థమవుతుందో వీరు పర్ఫెక్ట్ గా భగవంతుడి మీద భక్తి శ్రద్ధలతో నన్ని వారు ఆశ్రయిస్తున్నారు అనేసని భగవంతుడే ఒక గురువుని పంపిస్తారు. ఈ రకంగా ప్రతి ఒక్క మానవుడికి కూడా భగవంతుడిని వారిని వెతుక్కునే దానికోసమని. ఆ రకంగా భగవంతుడు గురువుని మనకు అందిస్తారు, గురువు మళ్ళీ మనకి భగవంతుడి దగ్గరికి చేర్పిస్తారు. ఎప్పుడైతే ఇంకొకటి రూల్ కూడా ఉన్నది, ఒకవేళ గురువు మరియు కృష్ణుడు దేవాది దేవుడు ఇద్దరు ఒకేసారి వస్తే మనం కృష్ణుడికి నమస్కారం పెట్టకపోయినా పర్వాలేదు, కానీ గురువుకు మాత్రం ఖచ్చితంగా నమస్కారం పెట్టాలి, సాష్టాంగ ప్రణామం చేయాలి అని అంటారు. దండవత్ ప్రణామాలు అంటే ఏ రకంగా అయితే ఒక కర్ర దాన్ని వదిలేసామనంటే కిందకి ఏ రకంగా అయితే పడిపోతుందో, ఆ రకంగా మనిషి అనేవాడు తన గురువు పాద పద్మముల దగ్గర డైరెక్ట్ గా పడిపోవాలి, అతనికి శరణాగతి పొందాలి అనేసని. ఆ రకంగా మనం ఎప్పుడైతే గురువుకి శరణాగతి పొందుతామో అప్పుడు గురువు మనకి జ్ఞానాన్ని మనకి ఇస్తారు. ఏ జ్ఞానం వల్ల అయితే మనం భగవంతుడి దగ్గరికి చేరుకుంటామో
కాబట్టి ఈ రకమైన గురువుకి మనం ఖచ్చితంగా ఆశ్రయించాలి అనేసి ఇక్కడ చెప్తున్నారు. ఈ హోల్ చాప్టర్ కి సమ్మరీ ఏంటి అని అంటే, ఫస్ట్ కామము, క్రోధము, లోభము మూడిటి నుంచి మనం ఖచ్చితంగా దూరంగా ఉండాలి మరియు గురువుని ఆశ్రయించాలి. ఈ మూడు మనం డెలిబరేట్ గా మనం ఖచ్చితంగా మన ప్రయత్నంతో మనం వాటిని దూరం పెట్టుకోవాలి. అండ్ మనం 16 మాలలు చేసాము అని అంటే మనకి ఖచ్చితంగా గురువు వస్తారు. గురువు వచ్చినప్పుడు మన లైఫ్ అంతా కూడా సక్సెస్ఫుల్. ఇంకా ఒక చిన్న వీడియో. When we are bewildered, we do not distinguish what is religious and what is not religious. At that time, there is need of Guru. That is the Vedic instruction. Tadvijnanatham sa gurumeva vigache. Material world means in every step there is danger. So, therefore we should take guide from Guru, from the spiritual master, how to make progress. The injunction of the Vedas that if you want real knowledge, you must go to Guru. Now there are so many gurus. Where shall I go? You shall go to a Guru. Samitpani Sudhyam Brahmanishtam. You shall go to a Guru who is Brahmanishtam, a great devotee. He is good. One who has full knowledge in Brahma. Athato Brahmati.
హరే కృష్ణ. సో ఎవరికైనా ఏమైనా డౌట్స్ ఉన్నాయంటే మీరు అడగచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय हो. नमाचार्य श्री हरिदास ठाकुर की जय हो. हरे कृष्ण. हरे कृष्ण प्रभु जी. हरे कृष्ण.